టెట్ ఉంటుందా? ఉండదా? టెట్ లేకుండానే టీచర్స్ రిక్రూట్మెంట్‌కు గవర్నమెంట్ ఆలోచన. తెలంగాణలో కేవలం 2 సార్లే టెట్ నిర్వహణ. రాష్ట్ర వ్యాప్తంగా 40,000 మంది ఎదురుచూపు. టెట్ రెగ్యులర్గా నిర్వహించాలి. టీటీసీ కంప్లీట్ చేసి 3 ఏళ్లైనా నోటిఫికేషన్ రాలేదు. టెట్ కోసం అప్పటి నుండి ప్రిపేర్ అవుతున్నా. ప్రభుత్వం నిర్వహించే టీచర్స్ రిక్రూట్మెంట్ టెస్ట్ టీఆర్టీలో 20% మార్కులుగా టెట్ వెయిటేజీ ఉంటుంది. ఇటీవల విడుదలైన కేంద్ర మార్గదర్శకాల ప్రకారం ఒకసారి టెట్ అర్హత సాధిస్తే లైఫ్ టైం ఉంటుందని పేర్కొంది. ఇప్పటికైనా ప్రభుత్వం త్వరగా టెట్ నిర్వహించాలి. టీచర్స్ ట్రాన్స్ఫర్స్, ప్రమోషన్ల తర్వాత రాష్ట్ర సర్కారు దాదాపు 15 నుండి 20,000 టీచర్ల ఖాళీలను భర్తీ చేసేందుకు సన్నాహాలు చేస్తుంది. టీచర్ పోస్టులను భర్తీ చేయాలంటే ముందు టీచర్ ఎలిజిబిలిటీ టెస్ట్ టెట్ తప్పనిసరిగా నిర్వహించాల్సి ఉంటుంది. టెట్ క్వాలిఫై అయిన వారికి టీచర్ జాబ్ ఎగ్జామ్ రాసే అర్హత ఉంటుందని ఇటీవల జాతీయ ఉపాధ్యాయ మండలి ఎన్సిటిఈ సైతం స్పష్టం చేసింది. అయితే సర్కారు టెట్ ఎగ్జామ్ పెట్టకముందే టీచర్ జాబ్స్పై కసరత్తు చేపడుతుందని బయట వైరల్ కావడంతో నిరుద్యోగులు టెన్షన్కు గురవుతున్నారు. అసలు టెట్ పెట్టకుండా జాబ్ కోసం ఎగ్జామ్స్ ఎట్లా కండక్ట్ చేస్తారని ప్రశ్నిస్తున్నారు. 6 నెలలకు ఒకసారి పెట్టాల్సి ఉండగా ఉమ్మడి ఆంధ్రప్రదేశ్లో ఉన్న సమయంలో టెట్ను ఏడాదికి 2 సార్లు నిర్వహించాలని అప్పటి ప్రభుత్వం నిర్ణయం తీసుకుంది. అయితే 5 ఏళ్లలో కేవలం 4 సార్లు మాత్రమే టెట్ నిర్వహించింది. తెలంగాణ రాష్ట్రం ఏర్పడిన తర్వాత ఈ 7 ఏళ్లలో ప్రభుత్వం కేవలం 2 సార్లు మాత్రమే టెట్ నిర్వహించింది. అభ్యర్థి ఒకసారి టెట్ రాసి క్వాలిఫై అయితే దాని కాల పరిమితి 7 ఏళ్లు ఉంటుంది. అయితే ఉమ్మడి రాష్ట్రంలో 4 సార్లు టెట్ నిర్వహించారు. ఉమ్మడి ఆంధ్రప్రదేశ్లో 2014 మార్చిలో చివరిసారిగా నిర్వహించిన టెట్ 7 ఏళ్ల వ్యాలిడిటీ వచ్చే మార్చి నెలతో ముగియనుంది. సాధారణంగా ప్రతి 6 నెలలకు ఒకసారి నిర్వహించాల్సిన టెట్ పరీక్ష తెలంగాణ రాష్ట్రం ఏర్పడ్డాక మొదటిసారిగా 2016 మేలో, ఆ తర్వాత 2017 జూలైలో నిర్వహించింది. అప్పటి నుండి క్వాలిఫైడ్ స్టూడెంట్స్ టీచర్ జాబ్ కోసం ఎదురు చూస్తున్నారు. 3 ఏళ్లుగా రాని నోటిఫికేషన్. ఉమ్మడి ఆంధ్రప్రదేశ్ నిర్వహించిన టెట్ పరీక్షల్లో మొదట్లో అర్హత సాధించిన అభ్యర్థుల క్వాలిఫై గడువు ముగియడంతో మళ్ళీ టెట్ నోటిఫికేషన్ కోసం ఎదురు చూస్తున్నారు. అలాంటి వారు రాష్ట్రంలో సుమారు 4 లక్షల మంది వరకు ఉన్నారు. ఇక తెలంగాణ రాష్ట్రంలో 2017 జూలైలో చివరిసారి పరీక్ష పెట్టారు. అదే ఏడాది బీఎడ్, డిఎడ్ పూర్తి చేసిన అభ్యర్థులు అవకాశాన్ని వినియోగించుకున్నారు. తర్వాత 2017 నుండి 2020 వరకు 4 ఏళ్లలో డిఎడ్, బీఎడ్ పూర్తి చేసిన వారంతా టెట్ నోటిఫికేషన్ కోసం ఎదురు చూస్తున్నారు. 4 నెలల క్రితం టెట్ క్వాలిఫై వ్యాలిడిటీని లైఫ్ టైం చేస్తూ నిర్ణయం తీసుకున్నారు. అయితే రాష్ట్ర సర్కారు టెట్ నిర్వహించకపోవడంతో నిరుద్యోగులు ఆందోళనకు గురవుతున్నారు. టీచర్ల ఖాళీలను కాస్త లేటుగా భర్తీ చేసినా టెట్ మాత్రం ప్రతి ఏడాది క్రమం తప్పకుండా నిర్వహించాలని డిమాండ్ చేస్తున్నారు. థ్యాంక్ యూ ఫర్ వాచింగ్.